환희를 느낀다는 것은 이제 10달 다 지나고 산통, 산고 다 겪어가지고 삼신할머니가 궁뎅짝 애기를 그게 후려 갈겨가지고 애기가 응야 하고 세상 밖으로 모습을 드러내는 것. 그러니까 아이는 세상에 나올 때 삼신할머니가 너무 세게 궁뎅짝을 치는 바람에 아야 하고 으아 하고 이제 울면서 나오지만 좋은 결실과 성장의 열매는 환희라는 웃음, 기쁨, 충만한 그 감정을 통해서 세상 밖으로 뛰쳐나온다 이 말입니다.